안녕하십니까. 오늘 보사노바 이야기를 예, 마무리할까요? 1962년 모라이스 작사의 조빙 작곡의 이파네마의 소녀, 가로타지 이파네마는 영어로 번역되어 지우베르트의 부인인 아스트루드 지우베르트의 목소리에 실려 세상에 보사노바 삼바의 새로운 물결을 널리 알립니다. 그래서 1966년에 제작된 프랑스 감독 클로드 룰루시의 영화 남과 여에 쓰인 음악들은 보사노바 삼바죠. 영화 음악가 프랑시스 레이가 보사노바 스타일로 작곡한 이 영화의 주제 음악은 지금도 널리 사랑받고 있습니다. 뚜루루 따라라라란 사바사바삽 뚜루루 라라라라란 따라라라란 뚜루루 따라라라란 따라라라란 뚜루루라라 이런 노래죠. 그런데 이 영화에 삽입된 음악 중에 프랑스의 싱어송라이터 피에로 바루가 부른 삼바 사라바라는 노래가 있습니다. 이 노래의 원곡은 1963년 모라이스가 가사를 쓰고 1937년에 태어난 브라질 삼바의 뛰어난 기타리스트 중 한 명인 바덴 파월이 곡을 붙인 은총 같은 삼바, 삼바지 벤사옹입니다. 그런데 원곡의 노래를 모라이스가 직접 불러 음반에 취입해요. 솔직히 비니시우스 모라이스가 브라질의 저작거리에서 노래하는 시인이라는 칭호를 부여하는 모라이스에게 브라질의 저작거리에서 노래하는 시인이라는 칭호를 부여하는 게 적절한지는 잘 모르겠습니다. 그가 기회만 있으면 즐겨 노래를 부르기는 해서 그런 의미에서 노래하는 시인인 건 분명합니다만 한참 앞에서도 이야기한 적이 있는데 싱어송라이터가 아니라도 얼마든지 노래하는 시인일 수 있겠죠. 물론 그에게 곡을 만들 수 있는 능력이 있었으면 더 좋았겠지만 말입니다. 어쨌든 이 은총 같은 삼바, 삼바지 벤사옹의 노래 가사는 비니시우스 모라이스의 간추린 삼바 미학이라 해도 좋습니다. 일단 시작은 이렇습니다. 행복은 이를테면 심장의 빛과 같은 것이야. 하지만 아름다운 삼바를 만들기 위해선 한 입 가득 슬픔이 필요해. 한 입 가득 슬픔이. 그러고 나서 삼바를 여인에 비유합니다. 여인은 아름다움 말고도 다른 어떤 것이 필요해. 슬픔 같은 어떤 것. 그녀를 비탄에 젖어 울부짖게 하는 어떤 것. 그녀가 간절히 바라는 그런 어떤 것. 갈갈이 찢긴 사랑의 달콤함 같은 것. 여인이란 사랑하기 위해 태어난 존재임을 알면서 느끼게 되는 슬픔에서 비롯하는 아름다움. 사랑함으로써 겪게 되는 고통을 견디는 아름다움. 그러면서도 온전히 용서하는 아름다움. 여인의 슬픔에 대한 미화나 되풀이되는 용서의 아름다움 같은 부분에서 뭔가 수상한 낌새가 없는 건 아니겠습니다만 비니시우스 모라이스는 창조에 임하는 자세가 허술한 삼비스타를 준엄하게 꾸짖습니다. 삼바를 만드는 건 농담 따먹기가 아니야. 누가 삼바를 만들더라도 그건 우연의 산물이 아니라고. 좋은 삼바는 기도와 같은 것. 삼바의 슬픔은 어릿광대의 줄타기와 같은 것이야. 슬픔에는 언제나 희망이 있는 법. 언젠가는 더 이상 슬프지 않을 거라는. 대충 사는 사람들을 위해 만들어진 삼바, 적당히 간만 맞춰주면 좋아하는 사람들을 위해 만들어진 삼바, 조심하라고 삼비스타. 그리고 삼바 미학을 결론 짓는 마무리 가사가 일품입니다. 당신의 악상에 사랑을 조금 얹어봐. 그러면 당신은 삼바의 아름다움을 능가할 것은 이 세상에 아무것도 없다는 걸 알게 될 거야. 왜냐하면 삼바는 바이아에서 태어났거든. 비록 오늘 삼바의 시가 흰빛이라 해도 삼바의 심장은 온전히 검은 빛이려니. 예, 비니시우스 모라이스가 시인인 건 두말할 필요도 없죠. 노래보다는 음송이 주를 이루고 있기는 하나 이 정도면 노래 솜씨도 무리 없고 바덴 파울의 선율도 훌륭합니다. 따라란 따라라란 따라라라라라라라 따라라 따라라란 따라라라란 따란 따라라라라라
중심의 선율인데, 예, 무엇보다도 백인인 자신의 삼바 중심에 흑인의 심장을 놓는 마지막 연에 걸린 진정성은 그의 가사를 시로 차원 이동시키기에 충분하다고 나는 생각합니다. 사실 이 연이 이 노래의 마지막은 아닙니다. 계속해서 모라이스는 삼바의 역사에서 중추적인 역할을 담당했던 삼비스타들의 이름들을 읊조리듯 거론하면서 사라바를 외칩니다. 사라바는 만세 정도의 의미인데 왠지 나에게는 건배처럼 들립니다. 모라이스의 음성 부분에서 삼비스타들의 이름 말고도 브라질의 아프리카계 흑인들이 경배하는 신령들의 이름들도 삼비스타들의 축복을 기원하며 언급되는 것 같습니다만 인터넷에서 볼 수 있는 모라이스의 가사들에는 이 부분이 생략되어 있습니다. 그렇긴 하지만 영화 남과 여에 삽입된 피에르 바루가 번안한 노래 삼바 사라바에서 모라이스가 추앙하는 브라질 삼비스타들의 이름을 얼마간 들을 수 있습니다. 피에르 바루의 가사를 참조해서 소개하자면 대략 다음과 같은 삼비스타들의 이름이 거론됩니다. 일단 모라이스는 물론이고 주앙 지우베르투, 카를로스 리라, 도리발 카이미, 안토니우 카를로스 조빙, 바덴 파월, 피싱귀냐, 노엘 호사, 돌로리스 두란, 시로 몬테이루, 에드로브, 이쿠, 오스발두, 루이지, 오스카, 니콜리누, 밀튼 나시멘투 등이 그들입니다. 이들에게 건배를 사라바 이런 거죠. 모라이스나 조빙 그리고 바이아 지역에서 태어난 주앙이나 아스트루드 지루베르투 등의 출신 배경들을 보면 브라질의 중산계층적 배경의 교육 환경도 좋습니다. 한마디로 브라질의 높은 지적 수준을 대표하는 삼비스타들입니다. 실제로 보사노바 삼바의 느낌도 저작거리라기보다는 저작거리에서 빠져나오려는 듯 싶은 기색이 없는 게 아니죠. 어떤 의미에서 보사노바 삼바는 노엘 호사와 그의 5인조 삼바 밴드 반도지 당가스의 동료들의 꿈이 제대로 현실화된 음악적 성과일 수 있습니다. 하지만 노엘 호사의 시적 재능이 브라질의 저작거리에서 태어난 삼바에 특별한 풍치를 부여하는 것만큼 보사노바 삼비스타들의 음악적 재능이 브라질의 저작거리에서 태어난 삼바에 또 다른 특별한 풍치를 부여합니다. 누군가가 이 풍치들을 클래식 음악의 연주회장으로 가지고 가려는 순간 이 풍치들은 사라져버릴 거예요. 적어도 나는 그렇게 생각합니다. 그냥 내 느낌이지만 모라이스도 검은빛의 심장으로 그렇게 생각하는 것 같습니다. 보사노바를 정리하자면 보사노바의 뛰어난 싱어송라이터들이 훌륭한 음악가들인 건 잘 알겠습니다. 그런데 솔직히 그들이 주목할 만한 시인인지는 잘 모르겠습니다. 아무래도 시인 모라이스가 전적으로 책임진 것 같아요. 음악적으로 눈부신 재능을 소유한 조빙이나 지루베르투가 가사를 쓰고 곡을 붙인 노래들 중에 그들의 시적 재능이 돋보인 곡이 있으면 내 발언을 정말 즐거운 마음으로 취소하겠습니다. 예, 그러면 오늘은 여기까지 하죠. 예, 예, 오늘도 수고 많으셨습니다. 계속 버벅거리는 내 말 듣기가 힘드실 텐데 수고들 많으셨어요. 그럼 오늘 여기까지 하고요. 다음에 다시 봅시다.